네, 안녕하세요. 반갑습니다. 네, 납땜 명인입니다. 오늘 여기 하나 또 뭐 택배가 와서 제가 시간이 좀 나서 한번 영상을 찍어 봅니다. 이거는 이게 뭐지? 이게 자동차 진단 스캐너라고 하는 것 같기도 하고, 뭐 프로그래밍 인터페이스 할 때 뭐 사용하는 것 같습니다. 아무튼 이렇게 생겼고요. 뭐 수입차 뭐 이런 거 진단할 때 쓰는 것 같아요. 뭐 아무튼 얘를 한번 좀 풀러 볼게요. 아니, 이게 지금 구독자분께서 여기 커넥터가 여기 보시면 그러네요. 여기가 지금 여기가 망가졌네요. 예, 짜그러들었습니다. 예, 그래서 얘를 교체를 해줘야 될 것 같아요. 자, 그럼 한번 빠르게 빠르게 풀러 보도록 하겠습니다. 요즘에 저 충청 지역 쪽에 비가 너무 많이 와서 사상자도 생기고 요즘에 좀 안타까운 일들이 많이 있습니다. 좀 비 피해 없도록 비가 많이 오는 날에는 가급적 활동을 좀 자제해 주시면 감사하겠습니다. 예. 너무 그 뉴스 보면은 조금 좀 슬프더라고요. 뭐 이런 식으로 돼 있네요. 이게 뭐 어려운 구조는 아니라서 뭐 이렇게 돼 있네요. 지금 여기 보면은 여기에 납땜이 돼 있네요. 얘를 우선 떼야지 분리가 되는 것 같습니다. 아닌가? 잠깐만요. 얘를 그냥 그죠? 얘를 떼야지 우선 여기에 붙어 있는 PCB를 이런 식으로 이렇게 해서 커넥터를 떼고요. 일단 좀 조심스럽게. 자, 이런 식으로 돼 있는데, 요것도 조금 걸리적거리니까 작업할 때 얘를 좀 떼도록 하겠습니다. 혹시 모르니까 여기 표시를 좀 해 놓을게요. 제가 이쪽 표시된 거에다 납땜을 할 수 있도록.
자, 지금 얘를 교체를 해야 되는. 자, 지금 얘 같은 경우에는 이제 이렇게 보시면 이렇게 돼 있죠. 이런 형태로 되어 있습니다. 모양이. 여기 보시면은 약간 일반 마이크로 5핀이랑은 틀려요. 얘는 이제 미니 USB 커넥터 2.0 타입의 커넥터입니다. 이렇게 생겼어요. 예. 요거를 한번 교체해 보도록 할게요. 자, 우선은 여기 보시면은 지금 얘 같은 경우는 이제 열풍기로 한번 제가 떼 볼게요. 주변에 이제 칩을 떼다가 떨어지면 안 되니까 테이프를 좀 붙여주고요. 그리고 뒤쪽에도 열을 가하면 혹시라도 떨어질 수 있으니까 이렇게. 자, 이렇게 하고요. 자, 이제는 가이드로 잘 잡아주고, 자, 이 상태에서 열풍기로 좀 고정을 시킨 다음에 후황을 한번 틀어 보도록 하겠습니다. 좀 후황을 틀고, 플럭스도 좀 바르고요. 자, 이렇게 한 다음에 이렇게 지금 뜨거울 때 재빠르게 조금 납을 먹어준 다음에 재빠르게 해도 좋습니다. 플럭스를 좀 바르고요. 자, 다 됐습니다. 자, 이렇게 빨리 진행을 해도 됩니다. 자, 한번 보실까요? 지금은 열이 가해졌기 때문에 테이프를 확 떼버리면 이게 부품이 떨어질 수 있습니다. 그러니까 천천히, 여기만 천천히 제가 어차피
커넥터가 중요하니까 여기만 제가 한번 살짝 납땜을 한 번 더, 여기가 제일 중요한 포인트니까 한 번 더 납땜을 해 줄게요. 자, 그리고 가이드 쪽에 한 번 더 확인, 납땜. 자, 됐습니다. 자, 이제는 테이프를 좀 떼고, 자, 이렇게 테이프를 떼고 전체적으로 한번 확인을 해주고요. 자, 이제 마무리로 세척을 구석구석 해주면 됩니다. 자, 이렇게. 자, 이렇게 해서 이제 역순으로 다시 조립을 하면 돼요. 아까 납땜한 자리 다시 납땜을 해주고요. 쇼트가 나면 안 되니까 조심해 주고요. 자, 이러고 자, 아까 다시 역순으로 조립을 해주면 됩니다. 조심스럽게 하필 커넥터 잘못 끼우면은 이렇게 차분하게 이렇게 천천히 끼워야 돼요. 이게 한번 핀이 어긋나기 시작하면 전체적으로 문제가 됩니다. 그리고 여기 보시면 또 커넥터가 있죠. 여기 잘 꽂아주면 됩니다. 이게 지금 여기 납이 두툼해 가지고 사이에 잘 안 들어가요. 그러니까 납을 살짝 빼줘야 돼요. 조립한 다음에 그 다음에 납을 쇼트 시켜주면 됩니다. 자, 납을 털어내 줘야 돼요. 이렇게 납을 털어내 주고 나서 그 다음에 조립을 해야 이게 사이에 쏙 들어갑니다. 지금 PCB 그렇죠. 여기 PCB 보시면 여기랑 여기 사이에 들어가야 되거든요. 네, 아까 납이 두꺼워서 잘 안 들어갔죠. 자, 이런 식으로. 자, 지금은 잘 들어갔죠. 자, 이렇게 해서 그 다음에 잠깐만요. 자, 이제
얘를 납땜을 해가지고 잠시만요. 자, 납땜을 해가지고 이렇게 서로 납으로 붙여주면 됩니다. 자, 지금 여기 납으로 붙여주고, 그 다음에 이 반대쪽도, 자, 요 포인트도 납으로 붙여주면 됩니다. 얘는 무슨 회로가 연결된 건 아닌 것 같고요. 얘 같은 경우는 그냥 고정용으로 납으로 연결을 해주는 거예요. 자, 그 다음에는 이제 다 됐죠? 자, 이제 나사만 잘 조여주면 됩니다. 자, 이렇게 해서 자, 네, 아주 부드럽게 문제없이 잘 교체했습니다. 오늘은 제가 여기 자동차 진단 스캐너 요 인터페이스 요 미니 USB 커넥터 2.0 요거를 제가 교체하는 영상을 한번 찍어 봤습니다. 요즘 비가 너무 많이 와서 비 피해 입으시는 분들이 많은 것 같습니다. 항상 조심해 주시고요. 예, 항상 네, 건강 유념하시기 바랍니다. 오늘도 이렇게 부족한 제 영상을 봐주셔서 진심으로 감사합니다. 안녕히 계세요.